অ্যাকশন। বুঝলাম না রে। অনো ফালাই দিলাম কুন জাগাত, দেখো চাইন বা সুদা তুকাইতে তুকাইতে না। অ্যাকশন। প্রেম অশেল বান্ধিল বুকে আমার কলিজায়, আমার পরাণ যায়, আমার পরাণ যায়, হায় হায় আমার পরাণ যায় রে। হায় রে, গেল। ও খাড়া খাড়া গেল গি কুনবায় দিয়া। হ্যাঁ? দেখো চাইন তো তুকানি তুকাই। ও চাচু। হে রে। আমি বামু তুই কিতা তুকাইরায়? হায় রে বাবা, অনো পয়সা ফালাই দিছি আমি। পয়সা? ও, টেকা, টেকা। অনো পড়ছে নি? অনো পড়ছে কুন জাগাত? তুকাইতে তুকাইতে আধা ঘন্টা থাকি তুকাইরাম, পাইরাম না। কই যে পড়লো। তোরা সাথ দে রে বা। দেখছইন পাসনি। কই তুকাইতাম? এই পড়লো কিলা তো টেকা? পকেটো নি? ওই রে বা, কুনবায় থাকি পড়ি গেছে রে বা, দেখো চাইন রে। তো দেখলাম বা সবটা খোলামেলা, কুনটা নাই। কত টেকা বা চাচা? হায় রে বা, ই মাতো যাইও না, বাক্কা টেকা আমি ফালাই দিছি অখানো। বাক্কা টেকা ফালাইলে কিলা, আমি বুঝলাম না। ও, অনো পড়ছে নি, ও অনো কুন জাগাত পড়ি গেছে রে বা, অনো কুন জাগাত পড়ি গেছে। আচ্ছা, কত তে? হ্যাঁ? কত? হায় রে, কইলাম না বেটা, ই মাতো যাইতে না, টেকা বাক্কা ফালাই দিছি। আরে বাবা, বাক্কা কত ফালাইছো আমি বুঝলাম না। পথের মাঝে পড়ি যাইবো কিলা? তুমি ওলা আটো নি, টেকা পড়ি যায়। জানো ওলান কর রে বা, কিতা যে করতাম, এমনেও মন মিজাজ বালা নাই রে বা। কত টেকা আমারে কও না কেনে? দূর বেটা, এক মাত্র খালি যাস, খেকুর তুই, হি? কুনু বেং বুঝছস না। কইলাম পয়সা ফালাই দিছি, তোর যদি বালা লাগে না, তাইলে যা গিয়া। দেখলাম তুকাইরাম। হায় রে হায়, কই পড়লো রে, জানে আর জানা গিয়া। কত, কত টেকা? কত টেকা? আবার কয় কত টেকা? যা গি রে বা, তুই কইতে যা গিয়া, আমার টেকা আছে, আমি বুঝলাম। এ, বল, বল, বাদি গেল নি। গেল নি বাদি। আচ্ছা, কান্দো না, কান্দো না, স্যার। বাক্কা পয়সা বেশি রে। টেকা নেই। তুই তো বড় ফেউয়া মানুষ রে। কইরাম না বাক্কা পয়সা ফালাই দিছি ও, অখানো বেশি টেকা আনলে মনোযোগ দা তুকাইম নি আমি। বাক্কা পয়সা, বাক্কা পয়সা, বেশি টেকা, বেশি টেকা। তোর কুন জাগাত আছিল রে? কইলে তোমার মুখে ঠাটা পড়ি যাইবো নি বা। দূর বেটা, বুঝছস না, বুঝছস না, অনো কই আছে। অনো কই, ও অনো কই পড়ছে। ও অনো কই আছে। এই অনুবা, চাচা, চাচু, 5 টেকা, ইগুন কার? হ্যাঁ? ইগুন কার, 5 টেকা। কই থাকি লইছস? কত না পাইছি। ও সিবাতা মাইছি। ওই, ওই। ও তো টেকা আমার। ও টেকা আমার, ও টেকা তো মরকির বলা। কিতা অইছে? মরকির বলা কুফার বাচ্চা। ও 5 টেকার লাগি ওলা তুকাইরা নি। এই বেটা, এই, কারে গাইল দিস? 5 টেকার লাগি তুকাইতাম যে কিতা করতাম? 5 টেকা কিতা কম টেকা নি, বাক্কা পয়সা। বলো বেটা, ও 20 টেকা। 20 টেকা কেনে দিছস? খুশি হও বাবা, এরপরে। খুশি হও বাবা। এমনে দিছস তুই? ও, এমনে দিছি। আমি এমনে নেই না, দা, আমি কিতা ফকির? ওরে বাবা রে, যে ইমান বেটা তোমার। তে, আমি এমনে নেই না। বাবা, তোমার তেনে ফুরি ময়ূরী হবো। এগু চাচা স্কুলে যায়নি। বা, 20 টেকা দেও। দেয়নি। নেও কি? কার কথা কইছো? ময়ূরী বা তোমার ফুরি জেনে। ময়ূরী? হয়, হয়। ময়ূরীর কথা কইছো? হয়। এর আছে নি টেকা? না তো ফুতলা। ও, ইটা তোমার ইটা না রে বাবা রে। ইটা খাইয়া কই ফুয়ার দে ফুরিতা। দে। চাচা, একটা গান না গাও। না, 20 টেকা লইছি শেষ দে। না, না, ওইটা না। চাচু, চাচু। অ্যাকশন। আসসালামু আলাইকুম, আমি আব্দুল হাকিম। আমারে তো আপনারা চিনইন না। আমরা ঈশা মিডিয়া পরিবারে আইজকুর কাম করছি কিতা জানইন নি? SM media Sylhet, SM media Sylhet YouTube চ্যানেলর কাম করছি। নাটকর নাম কিতা হুনলে রে বাবা? আস্তে আস্তে বড় ভাই, বুরকার তলে ঝিলমিল, বুরকার তলে ঝিলমিল আনি দুই মহিলার একটা কাণ্ড রে বাবা। আস্তে আস্তে বড় ভাই, তুমি যে নাটকটা দেখবায়, SM media Sylhet, SM media সিলেটটা আপনারা যেরা সাবস্ক্রাইব করছইন না, আপনারা সাবস্ক্রাইব করিয়া রাখবা। বুরকার তলে ঝিলমিল দেখতে বাবার যে একটা মাতলামি আর কি, ইটা আপনারা দেখলে আস্তে আস্তে ওরা বাবা মাতবে। বাবা মাতবে, আসসালামু আলাইকুম। কথা তুই ওরা উঠলাইয়া দিলাইলে আর মাততাম কিতা। SM media Sylhet YouTube চ্যানেলটারে আপনারা সাবস্ক্রাইব করবা। খুব সুন্দর একটা নাটক। আমার ফুয়ায় আমারে ঢুকা দিছে, বুঝছো নি? নাটকর নাম অইলো বুরকার তলে ঝিলমিল, ঝিলমিল। ঝিলমিল, হে, হকল কারবারি। ই কাম কে বাড়াইতো জানো নি? ওই যে আইনুল বাবু, রচনা করে জানো আইনুল বাবু। ই মাতো মাতো আর ঝিলমিল লইয়া মাতো। আসসালামু আলাইকুম। বুরকার তলে ঝিলমিল নাটকটা সম্পূর্ণ কমেডি, অস্থির কমেডি। আব্দুল হালিম তো আর বুঝরাম, মন্তাজ আলী আছইন, সব আছইন, মনাই মিয়া আছইন, দেখবা আমরারে এবং অন্যরে দেখার সুযোগ দিবা। আসসালামু আলাইকুম। তার নাম আমরা বুলেট দিছি, বুঝছো নি? বুলেটে কাম করতো। এরপরে শফিক ভাই অইলো গিয়া SM media, আপনারা তিনটা প্রচুর নাটক গেছে, এখন নিয়মিত আমরা কিছু নাটক করবো। সিলেটর আরো বড় বড় অভিনেতা অভিনেত্রী অকলে আরো নাটক করবা, বেচারা আবার লাগছে। কও, কও বাবু, নাই, মনে চান। আসসালামু আলাইকুম, আশা করি সব ভালা আছইন। আলহামদুলিল্লাহ, আমরাও ভালা আছি, বুঝছইন নি? আজকে যে নাটকটা করছি, হায় রে হায়, এত মজার নাটক, বুঝি না, হাসতে হাসতে ফানা বিল্ল অই গেছি অভিনয় করতেও। আপনারা যখন দেখাত লাগবা, আপনারাও আসিবা, বুঝছইন নি? তাইলে আমার চ্যানেলটা সাবস্ক্রাইব করি দিবা, বুঝছইন নি? তাইলে নতুন নাটক আইবা, আপনারা দেখতা পারবা, নয়া নয়া নাটক বানাইরাম আমরা। কুন্তা কইতে দিবা কথা। কইলাই রে বা। আসসালামু আলাইকুম প্রিয় দর্শক ভাই বোন। তাইন আছলা আমার বাপ আজকে। তাইন বাপ আছলা নানার বাড়ি। বাবার কোনো জাতু নাই। হ্যাঁ, এই সব আমরা দিন না জানো। ও, বাপ আছলা নানার বাড়ি দিন আগে যাইতাম, ছোট থাকতে আমরা বাপের লগ মার লগে যাইতাম। ও জিনিসটা ধরে তুলছেন, খুব ফ্যান্টাস্টিক একটা নাটক। দেখবা, আপনারা ভুলবা না এই নাটক দেখার লাগি। বুরকার তলে ঝিলমিল, ঝিলমিল। এখন আমরা ঈশা মিডিয়ার ম্যানেজার ওরা, যে কথা কইলা, লাস্ট শেষ করিলাম তুমি। সালাম আলাইকুম। সালাম আলাইকুম, কথা নয়া নয়া টাকা উঠিছেন বেটা, যে ফিলিং করো নি। যে যেখান থেকে যারা সবরে মুবারক, শুভেচ্ছা জানাইলাম। আপনারা অবশ্য খবর পাইছেন যে আমরা নাটক করছি SM Sylhet, SM media Sylhet YouTube চ্যানেলও পাইবা এবং পেজও পাইবা, তারা পেজ আছে, পেজও পাইবা। আমার কাছে বেশি ভালো লাগছে, আমরা তো ঈশা মিডিয়া আসলাম, কাজ করছি, আর আমার বুলেটে আজকে অভিনয় করছে। তো বুলেটের অভিনয় খুব অসাধারণ অভিনয় হয়েছে, সুন্দর লাগছে। শিশু শিল্পী হিসেবে তাই যে অভিনয় দেখাইছেন, অত্যন্ত সুন্দর অভিনয় করছেন। আপনারা ও চ্যানেলটা সাবস্ক্রাইব করে রাখবা। আপনারা যারা দেখরা, সবে যদি একটু মায়া করিলেন আমরারে, হালকা একটা টিপা মারি যদি চ্যানেলটা সাবস্ক্রাইব করিলাম, এমন কিচ্ছু হইতো না। আমি সবরে রিকোয়েস্ট করবো, একটু আমরারে আগুয়াইয়া দেউক্কা, উৎসাহ দেউক্কা, আর বিশেষ করে SM Sylhet, SM media সিলেটের লগে থাকুক্কা। সবরে শুভেচ্ছা জানাইলাম। আমার বাপেও প্রেম করতে হইলেও তো ও কথা লাগে। আমার যে শরম করে। তাই শরমাইয়া। আপনারা দোয়া করবা। ওকে, ওকে, SM Sylhet.